到 Part B 咯喎，咁就講緊而家 X bar 會係100個 X 嘅獨立隨機觀察嘅平均值啦，要大家揾翻 expected value of X bar 同埋 variance of X bar 嘅。咁 Part B 嚟講，我哋會知道啦，就係 expected value of X bar 咧，其實就係 expected value of X， 咁即係咧會等於翻呢一個嘅1乘翻27乘以1嘅3次，除翻37乘翻3嘅1次。再加3乘以27乘以3嘅3次，除翻37乘翻3嘅3次啦。再加翻9乘以27乘翻9嘅3次，除以37乘以3嘅9次嘅。咁撳一撳機啦，咁啊我哋會有1乘27除37，再除3，再加3乘27除37。再加9乘27乘9嘅3次，再除37，再除3嘅9次啦。咁你會計到係99除37嘅。咁又要揾個 variance of X bar 喎，咁我哋知道你應該會揾埋呢一個嘅 expected value of X square 先啦。咁所以其實佢就等於翻係1嘅2次乘翻27乘以1嘅3次，除以37再乘以3嘅1次，再加3嘅2次乘翻27乘3嘅3次。除37乘翻3嘅3次，再加9嘅2次乘翻27乘以9嘅3次，除翻37再乘以3嘅9次嘅。咁又撳一撳機啦，咁我哋咧就會有1乘27除37再除3，再加3嘅2次乘27除37，再加9嘅2次乘27乘9嘅3次，除37除3嘅9次。咁你會計到係9嚟嘅。咁所以我哋跟住會揾嘅 variance of X bar 咧，就應該會等於翻係咁嚟翻嚟呢度有100個嘅100個觀察值啦。咁所以你呢度應該會係除翻100啦，跟住就乘翻 variance of X 嘅。咁所以就會係1/100就乘翻呢一個嘅9減99除37嘅2次方。咁所以撳一撳機咧，你會有係99除37嘅2次方，跟住咧就9減 answer 再除100啦。咁所以最終答案咧，你應該會計到係126除6845嘅。咁呢個就係 B part 嘅做法。